เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้วคนฟังตังหลาย บทข่าวธรรมะเอามาขยายเรื่องราวใดจักมาเล่าโอ้ เจิญญิงเจิญจายจุคนจุผู้มีใจ๋จื่นสู้รับฟัง มาแล้วเน่อแก่เฒ่าปานก๋าง ใผลางบ่จ่างยังตั๋วหมดค่า FM 106.50 เปิดฟังรอท่าทุ่มนึ่งไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาเปิดฟัง ข่าวธรรมะมาอู้ในรายก๋าน เจิญฮับฟังกั๋นได้ละเจ้า เจิญฮับฟังกั๋นได้ละเจ้า ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวง ไปเถิงคลื่นต่างๆ ตี้ป้อแม่ได้เปิดฮับฟังกั๋น หลายตี้หลายตาง ก็ทักทายกั๋นไป เป๋นประจ๋ำทุกวันอาทิตย์ แล้วก็จะมีเรื่องประกาศเน่อ อี่ป้ออี่แม่เน่อ หลังจากวันนี้ วันตี้ 27 เดือนเมษานี่ไปเถิงวันตี้ 7 พฤษภา อาตมาภาพจะเข้ารายก๋านเวลานี้เน่อ อี่ป้ออี่แม่เน่อ เข้าเวลานี้ เป๋นเวลาอยู่ 9 วัน 10 วัน แตนพระอาจ๋ารย์มหาสมชาติเน่อ อี่ป้ออี่แม่เน่อ พระอาจ๋ารย์มหาสมชาติ ทราบว่าเปิ้นเข้านิโรธ ได้ยินว่าไปเข้าปริวาสนี่กะ เข้าปริวาสตี้วัดไหนก็เมืองฝาง มันก็บ่ได้ฮู้รายละเอียดดี อาจ๋ารย์เปิ้นแจ้งมาแล้ว แต่จะหื้อเข้าแตน เฮาก็จะได้ปะกั๋นเน่อ อี่ป้ออี่แม่ ทุกวัน หลังจากนี้ ตั้งแต่วันนี้ไปเถิงวันตี้ 7 จะได้ปะกั๋น จะได้ยินธรรมะช่วงเวลาของพระอาจ๋ารย์สมชาติเน่อ ถ้าว่ามันเป๋นเวลาของอาตมาภาพก็จะเป๋นข่าวเป๋นเครือ ถ้าเป๋นธรรมะของพระอาจ๋ารย์สมชาติก็จะอู้เหมือนพระอาจ๋ารย์นะ เปิ้นเอาอะหยังมาอู้มาจี้มาแจ๋ง สวดมนต์ไหว้พระอะหยังก็เป๋นประจ๋ำของอาจ๋ารย์ ตี้เปิ้นเยียะกั๋นเนาะ อี่ป้ออี่แม่เนาะ เฮาก็จะได้ฟังกั๋นต่อไป ตึงวันตึงวันเนาะ ช่วงเวลาวันตี้ 27 28 29 30 31 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด 12 วันก่ะเนาะ ประมาณ 10 ปายกว่าวัน อาจจะเอาข่าวอะหยังมาสารับตวยก็ได้เนาะ ข่าวก้อมข่าวอะหยังตี้มันได้เป๋นเรื่องเป๋นราวยาวๆ หื้อมันจบภายในเป๋นวันเป๋นวันนี่นะ ก็ได้แจ้งหื้ออี่ป้ออี่แม่ได้ทราบเน่อ เป๋นตี้ฮู้ว่าพระอาจ๋ารย์เปิ้นติดภารกิจ ก็จะมาปะกับอาตมาภาพเน่อ พระอาจ๋ารย์เสน่ห์กาหลงประจ๋ำประจ๋ำ อี่ป้ออี่แม่ เวลานี่ก็ประมาณทุ่มปายละ ตี้ไหนก็ฮ้อนอยู่เน่อ เป๋นธรรมดาฮ้อน ตะกี้ก็ลมมากำ ฝนมากำ หายไปเหีย ตี้ลางตี้ก็หันตกนะ ตะกี้นะ หันเปิ้นลงเฟซลงไลน์กั๋น ตี้ลางตี้ก็บ่าเห็บลงกั๋น มันก็ช่วงเนี้ยเป๋นประกาศว่า กรมอุตุประกาศว่าจะมีพายุ หื้อระมัดระวัง 26 27 28 นะ มันเป๋นช่วงรอยต่อของความหนาว ความฮ้อนเนี่ย อากาศตางจีนก็มันปกคลุมลงมาก็แหมมวลอากาศมันไหลขึ้นมา แต่ความเย็นความฮ้อนปะทะกั๋นมันมักจะเป๋นลม มันก็เป๋นเรื่องธรรมชาติเนาะ อี่ป้ออี่แม่เนาะ เฮาก็จะได้ฟังกั๋นต่อไป เพราะนั้นได้ฟังเรื่องสุปุณณะนาคเมียงูเนาะ บทตี้ 1 ต๋อนตี้ 1 ฟังกั๋นไป บทตี้ 1 ต๋อนตี้ 1 กล่าวเถิงก๋ำเนิดเกิดก๋ายของสุปุณณะนาค ในจาตินี้จะได้เกิดเป๋นอะหยังนี่เนาะ จาติแล้วได้เกิดเป๋นเศรษฐีเนาะ รัตนเศรษฐีกับชาตะเศรษฐี ทำบุญเลี้ยงแขกตี้เปิ้นมาทำบุญงานกฐินประจ๋ำทุกปี๋ทุกปี๋ ปี๋ไหนก็ฆ่างัวฆ่าควายเป๋นร้อยๆ บุญก็มี บาปก็มี สูนกั๋นไป ก็เยียะหื้อตกอยู่ในห้วงแห่งกรรม เพราะว่ามีแม่งัวนั้นอาฆาตมาดร้าย ว่าเปิ้นเถิงตี้ต๋าย ป๊นวิญญาณออกจากร่าง ป๊นวิญญาณออกจากร่าง ซ้ำเป๋นงัวแม่ลูกน้อย เลยอาฆาตมาดร้ายไว้ ก็เลยตัดสินจากจายมภิบาล หรือว่ายมทูต นายนิรบาลก็ตัดสินว่า บุญตั๋วก็เยียะไว้ แต่หื้อไปฮับกรรมก่อน 100 ปี๋ ไปตกอยู่นรก แหม 100 ปี๋ลงมาเกิดในสวรรค์ เมื่อฮับบุญจากสวรรค์ 100 ปี๋ ได้จะมาเกิดในโลกมนุษย์ละ บุญตี้ได้ทำไว้ยังบ่หมดก็หื้อลงไปเกิดไปเฝ้าสมบัติเหมือนเดิม หื้อลงไปเกิดไปเฝ้าสมบัติเน่อ จะได้เกิดเป๋นสุปุณณนะ จะได้ลำดับลำดาฟังกั๋นไปในบทตี้สองหรือต๋อนตี้สอง อี่ป้ออี่แม่จะได้ฟังกั๋นไปนี่เน่อ สุปุณณนาคได้พรากเกิดก๋าน จะยมภิบาลตัดสินหื้อเจ้า ไปเกิดเป๋นงูนาคน้ำอยู่เฝ้าปื้นบาดาล เมื่อนั้น เต้าสุมภูจิตนามป้อเจียงจันทน์ ก๋ำลังก่อปั้นเป๋นไป จื้อสุปุณณะบุตรเจ้าใส่ใจ๋ ตระกูลวงศ์ใหญ่ นาคน้ำตำรา สันดานหนหลังก่อนต๋ายความนา เกยได้ทำบุญบ่ยั้ง เพราะผิดปานา ใจ๋มาของข้าง เป๋นนาคน้ำกว้างอยู่ไป แต่ก็บ่ละ ยังจิตวิสัย ชอบแป๋งเป๋นชาย มานพหนุ่มน้อย ออกเซาะทำบุญ ใจ๋หนุนติดห้อย บ่ลืมเงื่อนหอยแต่เก๊า เนี่ย ไปเกิดเป๋นสุปุณณนาค ลูกของเต้าสุมภูจิต อยู่ในบาดาล มีทรัพย์สินนั่นนะ มีทรัพย์สินเหลือหลายเหลือล้น แต่ก็ชอบแป๋งก๋ายเป๋นมนุษย์ ปลอมเป๋นบุรุษ เป๋นบ่าวน้อย ออกเซาะออกทำบุญ นี่ ออกจากน้ำมาเซาะทำบุญอยู่ เพราะว่าจิตใจ๋มันเสี้ยงในก๋านทำบุญ อดีตจาติมาเป๋นพญานาค ออกเดินเซาะ ออกมาทำบุญ หันพระเจ้าพระสงฆ์ หันคนตุ๊กข์คนยาก ก็ออกทำบุญไป เนี่ย เป๋นจิตวิสัยของสุปุณณนาคต๋อนนั้นนะ ออกเซาะทำบุญ ใจ๋หนุนติดห้อย บ่ลืมเงื่อนลอยแต่เก๊า เต้าสุมภูจิตก็อู้บอกเป้า มานี่ลูกเจ้าใจ๋ เดี๋ยวเฮาเป๋นจาตินาค เจื้องอนเกล็ดเขียว ลูกยังมาเตียวไปสู่โลกกว้าง สมบัติเฮามีนักหนาไขว่คว้าง หื้อเฝ้าอยู่ตางนี้ไว้ ป้อเต้าสุมภูจิตก็ว่า โอ้ย ดูราลูกฮัก จื้อว่าสุปุณณนาค เจ้าอย่ามาหุมออกไปเตียวตระเวนเล่นต๋ามหาดทราย ไปหันใส่คนหญิงจายตังหลาย ไปปลอมก๋ายแป๋งเปต ไปเหมือนเปิ้น โอ้ ไปเยียะเจื้อนั้นลูก อยู่บ้านเฮาอยู่ปื้นบาดาลก็มีความสุขนี่เนาะ จะเอาลูกเอาเมียสักกี่คน ปะเล่ออย่างนางนาคมีเป๋นร้อยๆ สุปุณณนาคก็ ผมบ่ใค่ได้เดี๋ยวครับป้อ ผมยังมีใจ๋ใค่ทำบุญอยู่ โลกกว้างโลกมนุษย์มันม่วนครับ ผมจะออกจากโลกมนุษย์เพื่อยังเซาะแสวงทำบุญอยู่ โอ้ บ่ได้ลูก จะอั้นมันบ่ดีนะ เปิ้นหันเฮาเปิ้นจะกั๋วนะ เฮาเป๋นเจื้อนาคมีหงอน เป๋นงูใหญ่ลูก เฝ้าอยู่นี่ จะไปตางใด ตึมฟัง หื้อเฝ้าอยู่ตางนี้ไว้ ตั๋วนายมนเจ้าอยากส่อไส้ ผิดแต่ลุ่มใต้บาดาล เฮาเจื้ออยู่น้ำสาครเขตคาน หื้อได้ประมาณตั๋วเก่าลูกอ้าย ออกไปเตียวแหวงเมืองคนจะใจ๋ เป๋นอย่างใดลูกฮัก เต้าสุมภูจิตถามนายบอกสัก กาใค่ได้สาวงามเล่า นางนาคปื้นน้ำเลิศล้ำคิงเล่า ถ้าลูก กจะเอา ใผก็ใค่ได้ ปะเล่อยังมีก่อคนใค่ได้ลูกนางนาคนี่เป๋นร้อยๆ ปันๆ จะไปออกไปปอว่าห้ามหื้อว่าอย่าหื้อฟังลูกเฮ้ย สุปุณณะอาบอกป้อใจ๋ใจ๋ นางนาคคนใดก็แล้ว ลูกบ่เปิงใจ๋ ไก่กากาดแก้ว แก้วซ้อนแก้วมันดี ข้าบาทลูกนี้ขอสมศักดิ์ศรี ถ้าว่ามีตั๋วกำนำของ โปรรณา บ่ผิดแต่ฮ้อง ลูกจะต่อรองเที่ยวซอ ถ้าว่าบ่ได้ ขอไม้บ่เกาะ กิ๋นตึงไปแซ่ หน่องลง ก็จะปิ๊กปอก ต๋ามความประสงค์ ป้อพระองค์ จะจัดสรรให้ อ้อ เป๋นหยังลูกขออนุญาตป้อออกไปเล่นในโลกมนุษย์สักปี๋นึ่ง ถ้ามันได้แต๊ๆ ป้อ หันหาใผมันได้แต๊เอ อ้อ ขอไม้เกาะแล้ว ถ้ามันบ่ติดมา ป๋ายไม้แซ่หน่องไหนก็ได้ มันตึ้มได้ ลูกก็จะปิ๊กมา ป้อจะตกปันใผหื้อ ลูกก็จะอภิเษกแต่งงานกับคนนั้น อ้อ ลูกขอเวลาปี๋เดียวป้อ จะขอไปเซาะจ๋นได้จ๋นเป๋นเนี่ย เปิ้นนึกว่าแป๋งเฮียนต๋ามใจ๋คนอยู่เนาะ อี่ป้ออี่แม่เนาะ มัดอู่ต๋ามใจ๋คนนอน นี่ มันจะไปติ๊ก ขืนใจ๋กั๋นอี้ตึ้มได้นะ คุมถุงซนนี่มันได้ นี่ สมัยยุคเดียวเขาเซาะหากั๋นเนาะ ลูกขอจัดสรรให้ เมื่อสุปุณณะอู้ป้อบอกให้ ก็ออกเดินไปตางค่าย กาเปตตั๋วได้ยกย่างย้าย หนแห่งห้องบาดาล ซอเที่ยวสอดมนุษย์สงสาร ความเมามันนาคนั้นหนุ่มน้อย จักจะเถิง นึกก่อนเด้อ มีสายเข้า ฮัลโหล อันผูกอยู่กั๋นอะหยัง มาหยัง มาอะหยัง เออ อันนี้แม่ลูนกา ฮะ นี่แม่ลูนกา เจ้า แม่ลูนเจ้า โอ้ ก็ว่าเบอร์ใผ นึกว่าเบอร์แปลก อ๋อ นึกว่าเบอร์หมู่เปิ้นฟังรายก๋าน ใจ้ละ เออ ผูกอยู่กา ใจ้ละ โอเคเน่อ เข้ารายก๋านวิทยุก่อน นี่ก่อนเน่อ เออ เจ้า เจ้า ถ้าทางใดเนี่ยว่าผูก เดี๋ยวไปเถิงหั้นประมาณสัก 9 โมง 10 โมงแน่เนาะ เออ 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 เจ้า โอเค เจ้า โอเค เจ้า เจ้า นมัสการเจ้า เจ้า เออ เออ เจ้า เบอร์โทรแปลก นึกว่าหมู่เอฟซี แต่เปิ้นมาจองขัน เถิงไหนเหีย อี่ป้ออี่แม่ เออ สุปุณณะอู้ป้อบอกให้ ก็ออกเดินไปตางค่าย กาเปตตั๋วได้ยกย่างย้าย หนแห่งห้องบาดาล เตียวเซาะเตียวสอดมนุษย์สงสาร ความเมามันนาคนั้นหนุ่มน้อย ออกเซาะเตียวหาแสวงหาต๋ามความแสวงใจ๋นี่ จักจะเถิงกู้กำแต่งถ้อย นางรัตนาก่อนเก่า เป๋นเมียเศรษฐี แต่เดิมนั้นเล่า เมื่อต๋ายไปเฝ้าเมืองบน เขาเกยทำบุญหนุนโดยกุศล มาเกิดเป๋นคนในเมืองก่อนต๋น อันนี้ย้อนกล่าวไปเถิงเมียของรัตนะ ในจาติก่อนเมียของเศรษฐีน่ะ ก็ต๋ายไปเหมือนกั๋น ปิ๊กมาเกิด กำนั้นเกิดเป๋นลูกของเศรษฐี ไปเกิดเป๋นลูกของเศรษฐีเหมือนกั๋น อยู่ในเมืองเมืองนึ่ง จื้อว่ารัตนะ สุปุณณาอีกอะ เนี่ยเนาะ จื้อเดิมจื้อว่ารัตนะ หมายเถิงแก้ว สุปุณณะ มาเกิด ราชตะเนี่ยมาเกิดเป๋นสุปุณณะ อี่ป้ออี่แม่จะจ๋ำผิดจ๋ำถูกนะ ราชตะน่ะคือเศรษฐีตี้ว่าฆ่างัว ปิ๊กมาเกิดจาตินี้มาเกิดเป๋นสุปุณณะ นางรัตนะ ผู้เป๋นเมียต๋ายแล้วมาเกิดเป๋นลูกเศรษฐี จื้อว่านางสุปุณณา จื้อใก้กั๋นนะ สุปุณณะกับสุปุณณา สองคนจะมาเป๋นกู้กรรมกู้เวรกั๋นเนี่ย เป๋นเมียเศรษฐีแต่เดิมนั้นเล่า เมื่อต๋ายไปเฝ้าเมืองบน เขาเกยทำบุญหนุนโดยกุศลมาเกิด เป๋นคนในเมืองก่อนต๋น เป๋นลูกสา เป๋นลูกได้สนสืบสน ฐานะสามคนปี้น้อง นายวิโลหาเศรษฐีเตศต้อง กับนางสุไรลา มีลูกสาวสามคนบุตรา นางมัชฌิมานั้นเป๋นปี้เอ่ย สุปุณณาบ่ได้แสงสวย ถัดมาตวยรวมต้อง ยังมีแหมคนเป๋นหล้าญิงน้อง จื้อว่านางพาดา สามคนนี้ฮักแป๋งแผงหา อยู่ร่วมจายคา ปอกิ๋น ปอกิ๋นปอสร้าง ฮะ มีเศรษฐี จื้อว่าเศรษฐีวิโลหา กับนางสุไลลา มีลูกตวยกั๋นสามคน ลูกคนเก๊าจื้อนางมัชฌิมา ลูกคนตี้สองจื้อว่าสุปุณณา ตี้ว่านางรัตนะน่ะนะ อี่ป้ออี่แม่มาเกิดเป๋นลูกคนก๋าง แล้วน้องหล้าจื้อว่านางพาดา ไปเกิดในต๊องเมีย ไปเกิดในต๊องเศรษฐี และมีปี้น้องร่วมตวยกั๋นสามคน นางเศรษฐีจาติก่อนน่ะมาเกิดเป๋นลูกคนก๋าง อี่ป้ออี่แม่เน่อ จื้อสุปุณณานะ มีนางมัชฌิมา นางสุปุณณา กับนางพาดา นี่ มันจะยากหน้อย จื้ออี่ป้ออี่แม่จะจ๋ำยากหน้อยเนาะ อยู่ร่วมจายคาปอกิ๋นปอสร้าง มีวันนึ่งก้ามารดาแม่อ้าง ใค่ไปแอ่วตางสอดเซาะ เขาเล่าลือกั๋น เรื่องนั้นเฉพาะ มีต้นหมากม่วงฮิมวัง ตี้แม่น้ำแหล่งอุทกา ผู้คนไปยังเก็บกั๋นทั่วบ้าน นางสุไลลาก็มากล่าวต้าน เถิงผีบ้านลูกฮัก จวนกั๋นสี่คนเฮาไปสำนัก ตี้ต้นหมากม่วงริมธาร แม่หันเขาลือว่ามันรสหวาน จวนสามนงคานธิดาลูกเต้า นางสุไลลา นางสุไลลาก็เลยว่าจวน ลูกสามคนแห่งแม่ พาดาเฮ้ย น้องหล้า สุปุณณา ปี้ก๋าง แล้วก็มัชฌิมาปี้เก๊า แม่ได้ยินเปิ้นเล่าเปิ้นลือกั๋นว่าต้นหมากม่วงใหญ่นะ มันปู๊นอยู่ตี้ฮิมน้ำวังน้ำใหญ่ปู๊น เปิ้นไปเก็บกั๋นตึงวันตึงวัน ไปส่งแม่ปะ แม่ก็ใค่กิ๋น แต่หน้านี่มันตึงเปิง อี่ป้ออี่แม่เนาะ หน้านี่ม่วงก็เริ่มแก่แล้ว ม่วงใก้จะสุกกั๋นแล้ว ม่วงมันจะสุก เก็บแม่จะมากับข้าวอะ แล้วคนเฒ่านี่กิ๋นข้าวกับม่วงนี่มันตึงลำเนาะ ข้าวกับม่วง ขามเต้าแตง คนเฒ่ามันกิ๋นไปเลยอะ ฟังยายน้อยตะกี้ยังกิ๋นข้าวกับหอมดองอีกลูก ฟังตุ๊ปีเก๋ตะกี้ อันเปิ้นโทรหาตุ๊ปีเก๋ คนเฒ่ามันกั๋นลำก็เหมือนเนี่ย นางสุไลลาก็เลยว่า ไปส่งแม่เต๊อะ ลูกคนเก๊าเป๋นจาใด ลูกคนก๋างเป๋นจาใด ลูกคนหล้าเป๋นจาใดเนาะ จะคนใดจะไปส่งแม่ จะมีใผไป ลองฟังกั๋นเนาะ จวนสามนงคานธิดาลูกเต้า นางมัชฌิมา พาดาน้องเนา ต๋ามใจ๋สำเนาแม่เต๊อะ เฮาคนเศรษฐี เงินมีแยะเยอะ ใค่กิ๋นบอกถ้อยเขาไป ไหนเขาบ่หาเก็บมาปั๋นขาย บ่เสียแฮงไป หื้ออิดเหนื่อยนา ไปเต๊อะสายใจ๋ นงไหว้แม่ข้า กับน้องปุณณายอดมอน โอ้ อินเหรอ นางคนเก่านะ อี่แม่ ระดับเศรษฐีอย่างเฮาจะไปเก็บม่วงมากิ๋น เสียศักดิ์เสียศรี เอ้า มันอย่างหื้อเจ็บตี๋นอย่างหยัง อี่แม่ อายจาวบ้านจาวจองหมดห้อง เป๋นแม่เลี้ยงก็ซังก่ะ คนใดไปเก็บก็ เอ้า ไปเก็บม่วงเก๊านั่นก่ะ มาขายสัก 10 สัก 20 เด้อ อี้ก็ได้แล้วแม่ ถ้าคือน้องไป น้องไปเด็ดขาด ถ้าจะไปจวนอี่สุปุณณาไปเต๊อะ กับอี่ฟาดาไปเต๊อะ เอ้า น้องลาบแม่ ตันออกปากจวน ปี้เก๊าบอกจะอันน้องลา เอ้ย เจ้ากำไปแม่ เจ้ากำไปอี่ปี้ ถ้าจะไปก็ต๋ามใจ๋ ถ้าอี่ปี้บ่ไป เจ้ากำไป อันเอาปี้ก๋างไปเต๊อะ ปี้สุปุณณานะ เปิ้นใจ๋ดีเนาะ เปิ้นตึงอยู่ตวยอี่แม่ ไปเต๊อะ อุ้ย เปิ้นตึงเปิงกั๋น เห็นแล้วแม่ลูกกูนี่ แล้วหล่าเล่นกั๋น เนี่ย ไปเต๊อะ น้องไป น้องอายเปิ้น เฮาลูกระดับเศรษฐี มาเก็บม่วงมากิ๋น ซังก่ะแม่ ซังเอาก่ะ เปิ้นเอามาขายหื้อ ถ้าเงินเนี่ย ใหญ่เลยเปิ้นหมดเนาะ ตกใส่หญ้ายังต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ นี่ ตกใส่เต้าใส่ขุนเนาะ ก็เป๋นเจ้าเป๋นนายใหญ่ไปเต๊ๆ อย่างเฮาซ้ำฮ้ายก่ะ มีเงินมีทอง อี่แม่จะไปก็ไปเต๊อะ เจ้าไป เจ้าอายเปิ้น เห็นลูก เออ ลูกสองคน ลูกเก๊ากับลูกป๋าย มันสนใจ๋ ก็นั่นนางก็เลยออกปากจวนลูกคนก๋าง นี่ จวนเอาฟาดาลูกหล้ากูซ้อน ไปเป๋นกูอ้อนเตียวตาง นางมัชฌิมาผิดว่ากำขวาง ปุงกำวางแต่ยังแรกต้น นางหล้าฟาดาก็จ๋าหลวงป้น น้องก็บ่ไปแม่ไท้เขาตังสอง หลีกห้องโคตรค่าย บ่ฮับกำใดไขกำ แม่เศรษฐีก็บ่คับจ๋ำ ไปตวยบุญนำลูกก๋างน้องเนา สุปุณณา ไปตวยแม่เจ้า ก่อนซาป้าบุงเปียดไว้ เดินตางไป หายังต้นไม้หมากม่วงรสเลิศหิมธาร เมื่อไปเถิงรอด ก็สอดต๋าหัน ยังมีกุมารจายนั้นหนุ่มน้อย ไปเถิงหั้นก็ไปปะใส่ละอ่อนป้อจายคนนึ่ง นางสุไลลาก็จ๋าจ้อยๆ ถามแนวร้อยเงื่อนเก่า ว่า เออ หนุ่มนาย มาได้หลอดเต้า ก็มาเฝ้าผาลา หวังเก็บหมากม่วง เหมือนกั๋นจาหา ข้าสุไลลาก็มาใค่ได้ กล่าวเถิงองค์จายตี้นั่งอยู่ใก้ สุปุณณะนายนาคน้ำ เป๋นงูนาคา ออกมาเฟือกำ เพราะชอบเอี่ยวเล่นเมืองบน เขาไม่ฮู้ร่างแต๊ตั๋วตน เป๋นนาคร่างคน สุปุณณะน้อย โล สัตตาหันสุพรรณติดถ้อย โดยแม่มารดาเมื่อนั้น สัตตาหันนางสุปุณณะละ สุปุณณะ มานั่งปื้นเก๊าหมากม่วง แตะแหลงแป๋งก๋ายจากนาคมา มาเป๋นคน นั่งปื้นเก๊าม่วงเย็นหั้นนี่ลูก กำนั้นนางสุไลลาก็มาเก็บม่วง ก็มาซุบใส่พอดี เอ้ย อี่แม่มาบ่ตัน กำเปิ้นเก็บกั๋นบืดๆ บัดๆ ไอ้น้อย ไอ้หนุ่ม ไอ้หล้า ลูกก็มาเก็บเหมือนกั๋นกะ ถามจัดดี ก็มาเก็บเหมือนกั๋นกะ โอ้ ลำแต๊ เขาว่าลำแต๊กะ อี้น่ะ โอ้ เจ้านั่นกำปาก มันกำปาก ทำเป๋นเขออยู่หั้น เนี่ย ทำเป๋นตั้งสติอยู่หั้น แต่สัตตาหันใส่ลูกสาวเปิ้นมาตวยกลลูก เพราะว่าเขามีบุพกรรมร่วมกั๋น อี่ป้ออี่แม่ จาติก่อนเป๋นผัวเป๋นเมียกั๋นลูก จาตินี้เลยต๋าต้องใจ๋ บ่ฮู้ว่าเป๋นผัวเมียกั๋นมาในอดีตจาตินะ แต่ว่าความสัมพันธ์หรือว่าความเกี่ยวข้องในก๋านทำบุญร่วมกั๋นมา ก็เลยต่างคนต่างติดต๋า เจ้าสุปุณณะได้หันนางสุปุณณา ก็เกิดติดต๋าต้องใจ๋ ก็เลยซัดถามไปนะ เมื่อ อันนั้นสุปุณณา หน้าเข้มละไม้ ขาวเหมือนฟองไฟ มีวันสุปุณณนาค สัตตาหากหัน มีใจ๋พิมาน พิรมย์สุดต้อง ก็ตอบกำจ๋าว่าตี้จ้องจ้อง ต๋ามครรลองเงื่อนเก่า ว่าแม่นแล้วนา ข้ามาแต่เจ๊า มานั่งอยู่เฝ้าป้อวัน คนต่างค่ายใฝ่มาเก็บปั๋น หมากม่วงหวานมันแย่งกั๋นทั่วหน้า มาหลายคน สามสี่แผวห้า เป๋นธรรมดาบอกจี โอ้ เขาตึงมากั๋นบึดๆ บัดๆ อีแม่ป้าเหย แน่นหนาผาตัน คนใดมา เฮาเนี่ยก็กิ๋นพ่องกิ๋นละ ก็หยิบหื้อเขาตวย เก็บหื้อเขาตวยพ่อง เป๋นของสถาน เหมือนตั๋วข้านี้ ก็นั่งแอบเฝ้าได้ได้ เปียบมดแดงน้อย ห่วงห้อยสุกใส หมากม่วงซ่อนใบ กิ๋นแต่บ่ได้ แล้วแต่ใค่อู้อัน ใค่เผยความลับเองนะ ใค่อู้ความลับ ใค่เผยความลับหื้อแม่อันนางสุปุณณาฟัง แล้วก็อู้ก๋ายแม่เฒ่าอี้นะ กึ๊ดว่าเป๋นแม่เฒ่าในใจ๋ ใค่จีบลูกเปิ้นนะ อ๋อ ผมนี่ก็มานั่งนี่บ่ได้ อีแม่เหย ผมแต่ก็บ่หากิ๋นอี้เหรอ กิ๋นแต่ก็บ่ได้ คนใดมาก็ปั๋น แต่ว่า อย่างว่านะ เฮาคนมีลูกมีเมีย เอโล เนี่ย เปรียบเสมือนมดแดงเฝ้าแอ่นแอ่น ม่วงหันเต้าได้ได้ กิ๋นแต่บ่ได้ เอโล แต่เปิ้นอู้เคี้ยวหยอกนะ ใค่บอกความในว่าเปิ้นเป๋นบ่าว มันอันฮักอันสัตตาหารครั้งแรกก็เกิดความภิรมย์นะ ความฮักเนี่ยนะ นี่ เป๋นว่าอั้นนะ หมากม่วงซ่อนใบ กิ๋นแต่บ่ได้ เจ้าอู้หยอกเคี้ยว มีใจ๋ใค่ใก้ สะหลีคำใบ้นาดน้อง นางสุไลลา หันจายต่างต้อง มีใจ๋ฟู่ต้องหยอกไป ว่าแม่นี่แต๊ก็ตึงเต๋มใจ๋ จับต๋าบ่าวนายเป๋นเขยแม่เฒ่า ไอ้โลแม่นี่ก็เน็ต โอ้ ลูกแม่ก็มีแฟน ก็เอามาเป๋นแม่เฒ่า อันหยังก็ มันลังจะได้เป๋นแม่เฒ่า แต่หมู่นี้ก็ ไอ้หน่อย อย่างคนบ้านเฮาจังเล่นกั๋นเนี่ย ป้อเฒ่าแม่เฒ่าว่าหื้อกั๋นจะอั้นนี่นะ เปิ้นมีลูกสาวเฮาก็ฮ้องแม่เฒ่า แม่นก่อ อี่ป้ออี่แม่นะ เปิ้นมีลูกบ่าว โอ้ ลูกจายแม่ก็มี ลูกป้า ลูกสาวแม่ก็มี เล่นหยอกกั๋นเนี่ย แต่ว่าเปิ้นก็บ่ได้กึ๊ดแต๊หยังเก่า แต่ว่าเจ้าสุปุณณะนี่กึ๊ดโล ใค่ได้เปิงใจ๋ แม่เฒ่านี่ก็ โอ้ ก็ใค่ได้เป๋นลูกจายอยู่ ไอ้โล ก็อู้เล่น แต่อู้เล่นแก๋มแต๊น่ะ เอ็นเนาะ จับต๋าบ่าวนายเป๋นเขยแม่เฒ่า ถ้าว่าได้ยัง บากม่วงบ่เศร้า หน่วยใสงามดีใฝ่มัก อ๋อ ถ้าว่าอี่แม่ได้ม่วงนี่สักซ่านี่นะ โอ้ เอาเป๋นลูกจายเลยอ๋อ อู้เล่นแก๋มย่อ อู้เล่นแก๋มย่อน่ะ แต่เจ้าสุปุณณะเปิ้นกึ๊ดแต๊เนาะ เปิ้นเป๋นพญานาคโล มาสัตตาหันเมียเก่าเปิ้น ว่าเล่นต๋ามหน่วยดีใฝ่มัก ฟู่เล่นเป๋นกำ จ๋านำร้องตัก ว่าเล่นเป๋นข้อบังบาย สุปุณณะลูกเป๋นสาวเต๋มก๋าย ก็ปูนดีอายแม่ว่าเจื้ออั้น นางสุไลลาก็ว่าเต้าอั้น แต่งหยอกสำราญกล่าวไว้ สุปุณณนาคเปิงใจ๋น้องไท้ เปิงใจ๋น้องไท้ กึ๊ดหวังจะได้เป๋นจริง นอกจากเฮาสุปุณณนาคนี่กึ๊ดแต๊เนาะ ก็จะตอบต้า ดวงมากิ๋นคิง ถ้าได้อยู่ปิง จะไปแอ่วบ้าน เอ้า จะไปแอ่วบ้านแม่เฒ่านี่ก้า โดยคนไปแม่เฒ่านี่ก้า นี่จะเก็บม่วงหื้อ เอ้ย แล้วข้านี่เปิงใจ๋ลูกแม่ว่าอั้น ตั๋วนางนงคานนี่เล่า ตั๋วนงคานนี่เล่า นางสุไลลาก็อู้แก้มเป้า ได้ก้าลูกเต้าเขยนายเอ็น ลูกเขย ลูกเขยลำตันหยังหยาด อันแม่ยายนี่ก็อู้เล่น ถ้าขึ้นปีนเก็บหมากม่วงแก่นใส หื้อตั๋วน้องไวจะเป๋นแม่เฒ่า เอ็นลอ ใค่หัวหยอกกั๋น วู้จ๋าออกเข้า บ่ผิดสำเนาหยังนัก นะ อย่างเปิ้นอย่างเฮาเล่นกั๋นเนี่ยกะ อย่างนัก เจ้าสุปุณณา ก็หวังเปิ้นฮัก โอ้ ก็หมายจะยื้อปั๋นนาง ต้นหมากม่วงนั้นสูงใหญ่ต้นหลวง บ่เติงกำขวางจะปิดเก็บได้ ไม้แส้ก็มี ไม้ซาวก็มี ไม้นี่ก็สูงจริงเนี่ยจะได้ เลยลืมตั๋วคืนร่างใจ๋ ลุเลยขึ้นไปกิ่งก้าง เป๋นนาคตั๋วหลวงนั่งบนสอดล่าง คิดขวางคิดขวางลงมา เมื่อสองแม่ลูกได้หันกับต๋า ก็ใจ๋เววาสั่นคิงปั่นบ่า ตั๋วเต้าลำต๋าลต๋าแดงสัวก้า มีหงอนออกมาย่อส่อง กำนั้นเจ้าสุปุณณนาคลืมตั๋วโล ยืมเติง ยืดตั๋วขึ้น ยืดตั๋วขึ้น ก๋ายเป๋นงู เอาแล้วตั๋วเต้าลำต๋าล ขึ้นเถิงเนิ่งอยู่เก๊าหมากม่วงปู๊น อ้าย ป้านั่นหันสูมาเต๊อะ สองแม่ลูกนั่นหันเยี่ยวว่าจะสด ตะ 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 แข้งยกกำออก จะหล่นก็หล่นออก อ้าย อ้าย ฟั่งนะ ต๋าแดงปัดลึงหงอนเพ้อเลย ก็นั่นก็ย่ามได้จังเนี่ยก็ปากั๋นหกกั๋นหล่นนะ มีหงอนออกมาย่อส่อง ผ่อหัวโผดหาง หลั่งมาแต่ต๊อง เป๋นเกล็ดถี่แน่นเขียวดำ สองแม่ลูกนั้น ซ่านั่นหนานำ อู้จ๋าอุ้มอำ ขนคิงลุกสู้ เขาปากั๋นหนี ลวดตึงบ่อู้ หันใส่นาคงูเมื่อนั้น นาคปุณณะก็ถามกล่าวย้ำ จะเอาหน่วยใดเอิ้นมา เอาหน่วยนี่ก้าอี่แม่ นี่ก้าแม่เฒ่า เนาะ ดักแซ่บ จะยื้อเอาแอ่นนี่ก้า เอาจะเอาแอ่นนี่ก้าแม่เฒ่า ดักแซ่บนะ แต่มันหล่นหนีละ ตั๋วยังฮู้คิงเนาะ ก็ถามกล่าวย้ำ จะเอาหน่วยใดเอิ้นมา ยามเมื่อนั้นบ่ยินเสียงจ๋า ขานตอบเอิ้นมา บ่ยินดักจอย ผ่อเล็งลง ก็หันถี่ถ้อย แม่ลูกย่องย้อยนี่ละ นาคหนุ่มกับหน คืนเปตทิ้งละ เป๋นมานพน้อยเหมือนเดิม หมายจะมากำนางบ่ส่งเสริม ใจ๋ยังต่อเติมกำอู้แม่เจ้า ลักเปิงใจ๋ปุณณะน้องเนา หญิงนงเยาว์ยอดม่อน ก็ถ่อมตวยต๋ามตวยหากู้ซ้อน หวังได้ออดอ้อนปิ๊งเป้า เพราะสันนิวาสเป๋นกรรมของเขา อดีตนานเนาตี้เกยร่วมสร้าง เมื่อสองแม่ลูก ฟั่งฟ้าวสะหลัง ก็ไปเถิงยังรอดเต๊า เถิงเฮือนเกหา อู้จ๋าแต่เก๊า หื้อสามีเจ้าปั๋นฟัง นายวิโลหาได้ฮู้กำเขา ก็ไขสำเนา หื้อฟังแม่นมั่น หล่นไปบ้านอิดหูหาฮู้ฮา โอ้ย อิดอะ อิด อี่แม่ก็ได้หล่นละเจ้า ก็มึงก็ย่ำจงอี่แม่ อี่แม่ก็เฒ่าละอี้น่ะ ผัวก็ได้ถาม นายวิโลหาได้ถาม เยียะหยังกั๋นสองแม่ลูกนะ อิดหูหาฮู้ฮา สูป้ายสูฟังหยังกั๋นมา ผีบ้าไล่ทรัพย์กา หมาว่อกา บ่ใจ้ บ่ใจ้ ป้อมึง บ่ใจ้ ติ๊กอะ เยียะหยัง กะข้าเนี่ยกะ ไปเก็บมะม่วง กะหันอันละอ่อนป้อจายหันคน เอา กะอู้เล่นกั๋นไปอู้เล่นกั๋นมา กะว่าถ้าว่าได้มะม่วงนี่แต๊ ถ้าได้ปิ๊ดมะม่วงนี่ ลงมา หื้อเต๋มซ่าเต๋มก๋วยนี่ ก็จะเอาเป๋นลูกจาย กะฮ้อมันเล่นลูกจาย ลูกจายกะ เอาไปมาแต่เป๋นงูตั๋ว เป๋นงูใหญ่ตะโลโลโล หงอนแดงปะลึง ต๋าแดงปะลึง เก็ดทีจด สั่นหมดค่ายโล ล่นบ่จ๋ำออก สองแม่ลูก ผัวมันก็หา สูได้สัญญาหยังกับมันพ่อง ได้ว่าหยังกับมันพ่อง ก็ว่าเล่นเนาะ เล่นแก๋มแต๊ว่าจะเอาเป๋นลูกจาย ผัวมันก็ตบขาใส่ละ เอ้า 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 ไปได้หยังว่าจะนี่ พญานาค พญางู เปิ้นถือสัจจะเป๋นเก๋ณฑ์ บัดใดถ้าสูว่าจะอี้ต๋ายแล้วเน่อ ถ้ามันตวยมาจะเยียะจะใด เอ้ เอาแล้ว สองแม่ลูกก็คิดขว้างคิดขวางใจ๋ บ่ดีละแม่มันก็เป๋นลมเอิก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 ละต๋ายไปอู้เล่นจ้อมใจ๋ เอาละเน่อนาคนี่ ถ้ามันได้โขดนะ ถ้ามืนต๋าใส่ใผนะ ไหม้เป๋นเถ้าถ่าน ถ้าว่ามันพ่นพิษใส่ใผเนี่ย โตโตโต บ่เหลือเลยอะ ดินนี่เป๋นมงมงเลยอะ มันไหม้อะ ยังขุมถ่านได้นะ เอ้ย โอ้ สองแม่ลูกก็สั่นกั๋นทับๆ เต็บๆ สองปี้เอ้ยกับน้องหลานได้ยิน เป๋นไตแม่นั่นน่ะ ฮู้จักก่อ เจ้าว่าหื้อซื้อกิ๋น ซื้อกิ๋น ซ้ำเติมกั๋นเลยเนี่ย คนเฮาผิดหน่อยเดียวก็มาซ้ำเติมกั๋นนี่นะ คนเฮาบ่ปลอบใจ๋ บ่เอาใจ๋กั๋น ของเจ้าอี้ธัมโมสังโฆเหียเต๊อะ อี่แม่นี่ ไปว่าเยียะจะใดมันเนี่ย เฮ้อ ตึงกั๋วถ้าอย่างอี่ป้อว่านี่นะ ถ้ามันตวยมาเนี่ย ใผจะจัดก๋านมันได้ พญางูใหญ่จะนี่ เอาแล้ว สองแม่ลูกก็เลยนอนหลับกั๋นคืนฮุ่งละ จะเข้านอนก็นอนหลับนะ เป๋น คิดขว้างคิดขวาง ได้ฟังสำเนาแม่นมันเนี่ยนะ ว่าภรริยาบุตราลูกเต้า สั่งไปมัวเมาเจียนั้น สัจจะกำจริงญิงว่าแต่เก่า บ่กึ๊ดเงื่อนเงาว่าต๋า สังบ่คิดว่ากำสัจจา เจื้อนาคนาคางูน้ำใหญ่นา ถ้าเกิดต๋ามมาตึงสูและข้า คงหมดปัญญาบังคับ เนี่ยกำปากคนตันได้ตันฮับ ว่าเล่นเป๋นแต๊มันมี คนเก่าเล่าไว้ปากร้ายเป๋นสี ก๋านว่าปากดีขี้เป๋นคำได้ เนี่ยกำสอนจะดีเน่อ อี่ป้ออี่แม่เน่อ ปอนว่าอู้ร้ายเนี่ย ปอนว่าปากร้ายจั่งเป๋นสี ก๋านว่าปากดีขี้ก็เป๋นคำได้ มันอยู่ตี้ปากเฮาหมดเนาะ นาคหนุ่มโพกฟัง เขาอู้ใจ๋ใจ๋ฮู้กำลายเหมือนนั้น ว่าเป๋นว่าตวยมาบ้านแต๊เฮ้ย ว่าป้อมันมีวาจีแน่นคัน สัจจะกำมันปิ๊งแปง เออ ป้อนี่ก็มีสัจจะโล คงบ่ผิดแล้วตี้มาแอบแฝง จะเอามาแยงเป๋นกู้ไปนา มันเลยขดตั๋วไปรออยู่ท่า ตี้ฮิมเฮือนกาเขตเล้า คอกไก่คอกหมูเป๋นงูสอดเต้า เปื้อรอหันเจ้าญิงนาง ขาบตั๋วบ่มลี้ ขดตั๋วขอดหาง วอนอำพราง รอแจ้งเมื่อลา รัตติยา แสงทองเจิดจ้า เมื่อเขาลุกมาเมื่อเจ๊า ไก่ตังหลายกระแตเซ้าๆ กระแต กระแต หันลอ ไก่ก่ำลังจะลงกอนน่ะ 6 โมง 5 โมง 6 โมงนี่ กระแต กระแต ยามฮวดน่ะ โอ้ ป้อเมือง ผ่อละไก่กระแตมันหยังเจ้าจี้น่ะ โอ้ มันลังเหนก็มาจกกิ๋นมัน แมวโฟงก็มาจกกิ๋นลูกมัน ไปผ่อลอ หมู่นั้นก็เดียดกั๋นน่ะ เอ๊ะ โกเตี้ยอยู่กั๋นมา บ่เกยได้ยินไก่กระแต วันนี้แปลกเฮ้ย ถ้าหมูก็อึกๆ อักๆ แต่มันงูใหญ่ไปนอนตวยมันหั้นยะ กระแต กระแต เซ้าๆ เพราะหันใส่เจ้านาคานางญิงนาดน้อง ลุกล้างหน้าต๋าก็ลงมา ส่องดูถี่ถ้อยหันเป๋นงู ขาบตั๋วอยู่ห้อยแผ่ฟังฟ้านฟู่ฟอง สามนางญิงก็เอิ้นกล่าวฮ้อง เอะอะ เสียงขึ้นตันใด อี่ป้อ อี่แม่ ฮ้องหาป้อแม่ ขะใจ๋ ขะใจ๋ มาไวๆ งูใหญ่มานี่ ขะใจ๋แม่ ป้อ มาผ่อแผ่เลย เฮ้ย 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 ต๋าย เจ้าย้านเจ้ากั๋วขนาด งูตั๋วมันเล็กมันเล่น ต๋าย ต๋าย มาขดอยู่นี่ โขงไก่เล้าไก่นี่ ต๋าย ขะใจ๋ลอ งู ใหญ่มานี่ เขาโกลาหล สับสนปนปี้ บ่ยินดีกล่าวร้อง ตังห้าคนเขากอดกั๋นนั่งร้อง นาดูเก่งกล้าสามาน ป้อนายขู่ร้องเป๋นจองกำจ๋า หาขะใจ๋เอามา ตำต๋าไม้แซ่ เอาไม้มา แซ่มา กูจะบุบ เอาไม้ตำต๋ามา จะเอามาบุบ เสียงดังแผดแผ่ นักหนานักแก่ลำไห้ เมื่อสุปุณณะฟังกำกล่าวร้าย ก็ปรากฏได้อัตตา คืนเป๋นมานพ คืนร่างสิงสา โวตนายกมือสาไหว้ กลับคืนร่างมาเหมือนเดิม ยกมือไหว้ ไหว้สาครับป้อเศรษฐี แม่เศรษฐี จะไปบุบอ้ายเน่อ จะไปบุบผมเน่อ ผมมาดีป้อ ผมเปิงใจ๋ลูกแม่ขนาดนัก สุปุณณะเนี่ย โอ้ งามบาดใจ๋ ข้าเนี่ยเป๋นพญานาคก็จริง แต่ว่าบ่มีปิ๊ดบ่มีภัยเน่อ ฮักในก๋านเป๋นมนุษย์ ออกมาทำบุญบ่ดาย ว่าป้อเศรษฐี ข้ายกมือไหว้ ป้อนายแม่นายอยู่พร้อม ข้านี้ย่อมือ 10 นิ้วกราบน้อม ต่างดวงดอกซ้อมมาลา ข้ามาตี้นี่เพราะสิเนหานางสุปุณณา ธิดาป้อเจ้า มาทวงสัญญากำจ๋าแม่เฒ่า ตี้ใค่สำเนาบอกไว้ ถ้าว่ายื่นปันหมากม่วงแม่ไท้ ก็จะได้สาวงาม ขออย่ากล่าว ขออย่ากลัวเต๊อะ กำเลอะขิงขาม ข้าพยายามมาเถิงตี้นี้ เพราะหวังได้ยังกู้ของ ว่าอี้ ขอปงกำดีป้อไท้ ข้ามานี่ก็หวังได้กู้ของอี้ป้อ ปงใจ๋หื้อข้าเต๊อะ ข้าจะฮับเลี้ยงฮับดู กำโบราณจ๋า สืบมาว่าไว้ สัจจะหื้อได้มั่นคง ขอป้อและแม่แผ่กำประสงค์ ลังจะตกลงสู่ไรแม่เจ้า เมื่อนาคองค์จาย อู้หมายออกเข้า เป๋นสำเนามวลเพราะ เป๋นกำดีฟังนาสอเลาะ เลยบ่บิดเบืองเสียงกำ ป้อและแม่นั้นก็ต้องเป๋นจ๋ำ ยกลูกองค์คำหื้อหนุ่มนาคน้อย แสนอินดู กำจ๋ากล่าวถ้อยเป๋นแนวร้อยสืบไว้ เลยมาอยู่กิ๋นตี้บ้านหนองไท้ ป้อแม่ยกให้แต่งตำ ปูรณะมาปะตั๋วกำ กุศลปานำกระตำแต่ต๋น เมื่อเขาอยู่กิ๋นเอาสนสืบซ้อน จักสาละวนบ่เมี้ยน บททวนสอง เป๋นกองหลอดเพี้ยน จะมีหนามเสี้ยนสันใด ฟังกั๋นไปเต๊อะ ป้อแม่ตังหลาย ข้าวหลีใหญ่ วางไว้เต้าอี้ เล่าสู่กั๋นฟังก่อนแลนายเหย บทตี้สองเล่ามาเถิงนี่ อี่ป้ออี่แม่ กล่าวเถิงเจ้าสุปุณณะ มาปะนางสุปุณณา ผู้เป๋นเมียเก่าในอดีตจาติ เพราะว่าไปเก็บม่วง ถ้าว่าแม่เฒ่าบ่สัญญาป๋งกำ แม่เฒ่าบ่ว่าเล่นจาอั้น พญานาคกำตวยมาหา โอ้ จะเป๋นอย่างใดนี่ป้ออี่แม่ จะฟังกั๋นไปในติ๊ดหน้าปู้นนะ จะเป๋นอย่างใดกั๋น ต่อฟังจะได้เข้าใจ๋ในเรื่องนี้ บุญกำ บุญนำกำแต่ง หรือว่าบาปแซ่งกำปา จะเป๋นสันใดจา อี่ป้ออี่แม่ก็ฟังกั๋นไป รอฟังกั๋นไป นี่ไงเรื่องนี้จะม่วนกับบ่ม่วนเนาะ มาเถิงนี่ก่อน จากอดีตจาติเป๋นคนฆ่า เป๋นเศรษฐีฆ่างัว นางเศรษฐีฆ่างัว แต่ว่าทำบุญ สุดท้ายมาก็ไปตกมานรก ได้มาเกิด ไปเฝ้าขุมสมบัติ เป๋นลูกของพญานาค สุมภูจิต แต่ใจ๋ติดเป๋นมนุษย์ ยังก๋านทำบุญอยู่ ก็ออกมาเซาะทำบุญ เนี่ย มาหันใส่ปูรณะตั๋วกำของตั๋วเก่า จะเป๋นจั่งใด อี่ป้ออี่แม่ค่อยฟังกั๋นไปเนาะ สาธุ ป้อสมควร เอาเนอะ ท่านอาจารย์ เออ เจริญพรเนอะ อันข้าวเน็ตจะ ต๊ๆ เนาะวันนี้เนาะ เออ มันก็เน็ตตึงวันน่ะก่ะ ก็พอสมควรมันบอกอ่อนฟังอยู่ตลอดครับ เออ สาธุเด้อ ป้อเด้อ ฝนตกก่อตางเวียงเป่า เออ เวียงเป่ามีหน้อยครับ ก็มาขะลึ่งขะลึ่งตะปู้นนะ มันไปเขียนโดยงูนะครับ เต้าขะลึ่งขะลึ่งนะ ตะกี้มืดตึ้มตะปู้นนะ อยู่นี่หันอยู่ เออ แม่นน่ะ เพราะว่า อ๋อ ทางเฮานี่ตกอยู่ครับ มันฮอดคนหลายดอยนี่หันอยู่ ได้น้ำสักเกิ่งคู่อะครับ เออ ก็เพราะว่าอันเจ้ห่มกับเวียงเป่ามันใก้กั๋นนี่ มันหลายดอยนี่หัน ถ้ามืดตะปู้น เอ้า แม่นน่ะ ครับ แม่นน่ะ แม่นน่ะครับ มันมืดตึ้ม กำลังใจ๋ท่านอาจ๋ารย์เด้อ เจริญพร คนอื่นโทรต่อเด้อ ไปจาก เออ เจริญพรเด้อ อันนี้ป้อสมควร เวียงป่าเป้านะ มันเหมือนโทรเตื้อ เออ ก็ดี ฮะ ตอนปู้นตะกี้ตึงมืดปู้นนะ ขะล่มตุ้ม ขะล่มตุ้ม ฟ้าฮ้องฟ้าค้างตะกี้นะ ถ้าบ่ได้ปิดโทรศัพท์ กั๋ว กั๋วฝน อันกั๋วฟ้าผ่า มันตกตังเหนือบ้านนี่หันจะมืดตึ้ม ไอ้ป้อไอ้แม่นี่นะ เออ มันเป๋นเรื่องของธรรมชาติอย่างตี้อู้หื้อป้อไอ้แม่ฟังตะกี้เนาะ สาธุ เจริญพร โยมแม่สมบูรณ์ เจ้า ไหว้สาเจ้าตุ๊ลูก ฟังข่าววันนี้เหมาะดี เออ วันนี้เรื่องสุปุนันท์นาคมา เจ้า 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 เสียงอันนี้ก็เหมาะ สีเป๋น เหมาะเลยเนาะ สีเป๋นหวัดนะ วันนี้เป๋นหวัดจ๋ามติ๊กๆ เนี่ย เจ้า จะเป๋นหวัดอันปี๋ใหม่นะ เขาฮดน้ำต๋ายติ๊กๆ อะ เลยติดหวัดมานี่ เจ้า ฝนตกปะวะ ขนาดมาได้กินละกำแบบนี้ สีจะมืดมานี่หมดนะ เดี๋ยวนี้นะ เจ้า ถามไกลเวียงป่าเป้านี่ แค่ แค่กำมือถ้าฮ้องลืมๆ ก็เรียกว่าแซ่บ โอ้ อันนี้ฮ้องขนาดนั้นน่ะ ขะล่ม ขะล่ม อย่าเปิ้นตวยปิ๊บอะ เจ้า สาธุเด้อ โยมแม่เด้อ เจ้า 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 สาธุ โยมแม่บ้านสันทรายน้อย เจ้า แม่ยังฟังอยู่นะ เออ มันจะเป๋นจะใดน่ะ รอติดต๋ามกั๋นไปเน่อ เจ้า เออ อันแม่อยากจะฝากต้านบอกอัน ต้านหยังวะ ตี้ออกจากต้านตะกี้อะ ตุ๊เป๋เก๋ เออ บอกทุกคนเปิดสายอันก่อนตี้จะจบรายการนะจ๊ะ เพราะมันฟังแล้วมันแบบประติดประต่อกั๋นเนาะ เปิดสายตลอด เปิ้นนึ่งโทรมา เปิ้นนึ่งโทรมา เออ เออ นั่นแหละ คนฟังมันก็เลย มันเสียอารมณ์ไปเลยอะ แม่นอะ แม่นอะ ได้จะบอกนั่นน่ะ แม่นเนาะ เจ้า เพราะว่าต้านนั้นมหาสมศักดิ์เปิ้นก็ตึงบอกแฟนคลับเปิ้นอย่างนั้นหรอก เจ้า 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 สาธุ เจ้า เด้อ เจ้า รักษาสุขภาพด้วยเน่อ สาธุ เจ้า สาธุ สาธุ เจริญพร เจ้า สาธุเจ้า น้องใดจ๊ะ แม่น้องเวียงหนองลอง อ๋อ แม่น้องเวียงหนองลอง เบอร์โทรมันซ้อนกั๋นมา อันนี้ 116 มันนึกว่าของแหมคน เป๋นของแม่น้อมเนี่ย มัน 21 เนาะ เออ 12 เจ้า ชัดเจนนะแม่เนาะ เวียงหนองลองเนาะแม่เนาะ เจ้า ชัดเจนเนาะ วันนี้ได้ยินถี่เจ้า เออ วันนี้อากาศมันต่ำจ๊ะ เป๋นหวัดมันฮ้อนก่ะ โอ้ มันอันนี้แม่ แม่นอะ อาตมาเนี่ย เพราะว่ามันโดนแดด โดนอย่างหมาย วันก่อนเขาฮดน้ำ แต่เจ้าก็เขามารดน้ำนี่มันก็เลยโดนน้ำด้วยเขา มันตึงไข้เสื้อ เจ้า สาธุนะโยมแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพร ไหว้สาเจ้า ครูเจ้า สาธุ จากเวียงป่าเป้านะเจ้า จ้า โยมแม่หยังก่อ แม่ทิพย์เจ้า อ๋อ แม่ทิพย์ แม่นิดเจ้า อ๋อ แม่นิด แม่นละ ชัดเจนว่าเวียงป่าเป้าแม่นละ เจ้า ชัดเจนดีเจ้า วันนี้เรื่องอันสุปุนเนาะ ตกแม่ ตกตะกี้น้อยนะ มันถ้าเย็นปู๊นเวียงป่าเป้าเนี่ยนะ เพราะมันตึงมืดตึงปู๊น มันตึง เวียงจื้อแต๊บ่มีเจ้า อ๋อ ตกตรงนี้ขจาร เออ แม่นน่ะ มันจะมืดตึงปู๊นนะ เจ้า สาธุนะโยม โอ้ มาม่วนดีเนาะ เออ นั่นน่ะ ส่วนมากอันเสน่ห์กาหลงจะเอาหลิงย้ายบ่าเก่านะมานะ ไว้ก่อนแต่งนะ เจ้า สาธุนะโยมแม่เน่อ เป๋นอันนี้กั๋นก่อนเนาะ นั่นน่ะ อันนี้นะ อันนี้เป๋นบุพกรรมเปิ้นทำร่วมกั๋นมา เปิ้นเป๋นนาคมาตวยหา ว่าจะเป๋นจาใดก็ฟังกั๋นไปเน่อ แม่เน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋ตวยเน่อ เจ้า สาธุ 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 สาธุเจ้า อันอย่างอาตมาภาพนี่จะเอาธรรมเก่า บ่าเดี่ยวนี้ก่ำลังแต่งหั้นนะ ก่ำลังเขียนนี่ได้เรื่องอ้ายนาโกได้สี่บทละ แล้วกำเดี่ยวนี้จะแต่งเรื่องหยังก่อนะ อันหยังก่อจะม่วนนะ โปลาบ่าวน้อย โปลาบ่าวน้อยนี่ก็มีธรรมกำเตื้อนะ มีข่าวกำเตื้อ ฟังกะกำเล่าก็จะเอามาเป๋นกำข่าว สาธุ โยมแม่สุแก้ว ศิลาพร ได้มาแจ่มเจ้า สาธุ เสียดายได้เวลามันน้อย โอ้ ฟังก่ำลังเข้มข้นอยู่เด้อ นั่นน่ะ ก่ำลังจะมาได้ เจ้า ตวยหากั๋นเนาะ ปะใส่ตั๋วกั๋น น้อยได้ติดต๋ามแต่ แต่วันพูกวันฮือนี่จะได้ยินกั๋นไปแหม 12 วันนี่จะเป๋นธรรมบรรยายแหม เอาว่าเข้าแตนอาจ๋ารย์มหาชาติเด้อ เจ้า เจ้า โอ้ ชัดเจนดีเด้อ สาธุ สาธุ ท่านอาจ๋ารย์เจ้า สาธุนะ กราบไหว้สาเด้อ สาธุ สาธุนะเจ้าเด้อ เจ้า สาธุ โยมแม่เอ้ย วังมน ไหว้สาเจ้า ท่านอาจ๋ารย์ สาธุ เมืองเหนือฝนตกก่อ บ่ตกเจ้า แต่เจ๊า อย่างเจ๊าลุกมาเนี่ย ใก้จะแจ้ง สาเสสาเสสลงมาแล้วไง จักเจ้า ต๋อนบ่ายนี่ก็ โอ้ แดงปะลึงลุกขึ้นไปมา แถวนั้นน่ะ อ้อมไปตกขึ้นเหนือเนี่ย แม่นน่ะ มันไปตกปู๊นน่ะ ไปตางแม่ของเป้าแม่ขจารย์เนาะ มันอ้อมไปตางปู๊นเนี่ย น่ะก็ โอ้ ไปนำอุ่นใจ๋ตก ตกกั๋น แม่นน่ะ หัวเป๋นลมเตย แต่มันแดงเนาะ นี่ลมก่ะแม่ ลมบึ้งๆ กั๋นน่ะ นั่งหยิบหมวกนี่ เฮาหล่นเก็บคอหื้อก่ำหยิบ หยิบมันก็กั๋วมันมันเว้ยล่ะ เฮาจะเก็บผ้ามันตัน แต่เนาะ นั่นน่ะ สาธุเนาะ แต่เนาะ เอาอันเก่า กำหนึ่งเก่ามา เก่า นี่ม่วนแต๊เนาะ เอามาก่อนนี่นะ คนเฮาจะได้ฟัง เจ้า สาธุ ติดต๋ามฟัง สาธุ เจ้า ติดต๋ามฟังไปตลอดนะเจ้า สาธุ โยมแม่ เนาะ เป๋นก๋ำลังใจ๋ท่านอาจ๋ารย์นะเจ้า ไหว้สาเจ้า สาธุ สาธุ ตางแม่เมาะนาแจ้ เจ้า โอ้ ฟังม่วนแต๊เนาะ วันนี้แสดงชัดเจนเลย วันนี้ได้ฟังทีเลย วันนี้กูเตรียมใค่ชัด โอ้ โอ้ ตะกี้บ่ได้ชัดเนาะอาจ๋ารย์ กะ มันกวนจ๋นดังสู้ สู้ไม่กับใคร บ่ดี อย่างก่ำลังจะดีมานี่เนี่ย โอ้ย เอ็นดูแต่อีแม่ก็ติดต๋ามนะ ต๋ามปู๊นน่ะ ได้ยินเห็นเลยอะ แต่ว่านาแจ้มันตึงไก๋แต่อีแม่ เฮายังเฮาไปเต้น กำไปถูกไปคุยกัน เอ้ย จบไปได้ปู๊นนะเนาะ ติดหน้ามีก่อเจ้า ติดหน้ามีเลยๆ มา ติดหน้ามีเลยๆ อ๋อ ส่วนมากจะบ่ขาดนะ ถ้าว่ามีหยังตี้มัน ก๋านตี้เปิ้นขว้างหน้าอี้นะ ถ้าว่าเปิ้นได้ อ๋อ อาจ๋ารย์แต่งเอากะ ส่วนมากแต่งคนเดียวแหม่ บ่เกยเอาของใผมาว่านะ โอ้ ทุกบททุกต๋อนตี้จัดรายก๋านมาตั้งแต่ต้นมานี่ เก่ง สาธุ แต่ โอ้โห ติดอกติดใจ๋ สาธุ สาธุ โยมแม่เนาะ โอ้ย สาธุเจ้า อาจ๋ารย์ อัน สาธุนะแม่เนาะ ขอหลงไฟให้บัวสะพานเด้อ สาธุ สาธุ ตั้งแต่จัดรายก๋านเริ่มต้นมาเมื่อ 2 ปี๋นะ อี่ป้ออี่แม่นะ ตั้งแต่เรื่อง เนี่ยก็ งานปารวยหวยปาจ๋นเนี่ยนะ เรื่องสัปปะตุก อาตมาภาพนี่จะเป๋นคนแต่งคนเดียวหมดนะ อี่ป้ออี่แม่ จะบ่เอาของใผมาว่าเลย แต่จะมีเอามาว่าเนี่ยก็เรื่องของอันหงส์หินต๋าอั้นน่ะ หงส์หินนี่จะบ่แต่ง เพราะเปิ้นมีคนแต่งแล้ว อาตมาจะเขียนไว้ มีตะกั๋นหมด ตึงข่าว ตึงซอ ตึงเพลง อย่างหมดเนี่ยตี้เขียนไว้ มีประมาณ 300 กว่าเรื่อง เรื่องไหนมี 10 ป๋ายกว่าต๋อน มันก็ตกเป๋นปันกว่าต๋อน อี่ป้ออี่แม่ เป๋นปันกว่า เดี๋ยวนี้ก่ำลังเขียนใหม่หั้น อ้ายนากู จะต่อจากนี้ ถ้าวันนี้จบก็จะอ้ายนากูต่อ ถ้าอ้ายนากูจบแล้วก็จะเขียนเรื่องโปลาบ่าวน้อยเองนะ โปลาบ่าวน้อยนี่ก็ม่วนนะ แสงเมืองหลงธรรม แสงเมืองหลงธรรมก็จะเอามาเขียนไว้ก่อนไว้ ถ้าศรัทธาอยู่ฟัง อี่ป้ออี่แม่ คนเฒ่าคนแก่อยู่ฟัง อยู่เป๋นก๋ำลังใจ๋กั๋น ก็จะเอาเนี่ย มีก๋ำลังใจ๋ในก๋านแต่งตลอด เพราะว่าอาตมาภาพนี่แต่งไว้นัก อี่ป้ออี่แม่ แต่งไว้เขียนไว้เนาะ ดีมาออกสื่อมวลชน ออกสื่อสารนี่ อี่ป้ออี่แม่จะได้ฟัง อย่างเฮาก็ดีใจ๋ตี้คนเฒ่าได้ฟังของบ่าเก่าบ่าเกื้อ อ่านเป๋นน้ำเป๋นธรรม เป๋นเปิ้นฮ้องไปดีย้ายบ่าเก่า อย่างเอี้ย อย่างปุณณะ สุปุณณะนาคเมียงูเนี่ย ใผกำเอามาว่าเนาะ สาธุ เจริญพร สาธุ โยมแม่อ้อยก่อ เจ้า กราบนมัสการเจ้า สาธุเด้อแม่เน้อ แม่นั่งฟังนี่ตั้งแต่เจ๊าละ อ๋อ สาธุ สาธุ นั่งฟังตุ๊ปีเก๋ปู๊นเนาะ ตุ๊ปีเก๋เปิ้นอู้นะ อู้ใค่หัวน่ะนะ ร้ายน่ะนะ อู้ใค่หัวใค่แขนะ ก็มันนึกได้ว่า วันนี้วันติ๊ดดี มันจั่ง อันจั่งลืมหน่อยแม่เนาะ มันเมินปะกั๋นเตียนนะ ติ๊ดปะเตียนเนาะ ติ๊ดปะเตียน แต่ว่าวันอื่นนะ ก็ฟังกั๋นวันศุกร์นี่ก็ 3 โมงเถิง 5 โมงกั๋นนะ ก็เป๋นอู้บรรยายไป เนตรบรรยายไป แต่ถ้าเป๋นข่าว ฟังม่วนไปเนาะ แม่นไหนแม่ ตึงวันนี้ตี้มีตี้ยึดเหนี่ยวกับเนี่ย ฟังธรรมฟังหยังเนี่ย นั่นแหละ อี่แม่ เออ ดีอันเน่อ มีตี้หื้อคนเฒ่าได้ฟังก็ดีใจ๋เนาะ อี่ป้ออี่แม่เนาะ เวลาจะหมด อี่แม่เนาะ 59 นาที เดี๋ยวจะอันออกรายการ อี่แม่เนาะ เดี๋ยวตั๋วเองจะเข้าต่อ กราบนมัสการเน่อ แม่เป๋นก๋ำลังใจ๋หื้อเน่อลูก เน่อ สาธุเน่อ ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ